當當當當，這又安到齧。係知聲時講佢知个，但𠊎講分佢毋知儕呀，毋知儕。這都安到齧。這齧又酸質酸質，佢真正甜，但係滴滴酸个樣。佢黃个殼乜敢食，佢青乜還青色个殼呀，佢頭麼啊，佢頭乜這，ini dia，你看到啊？你毋辦食呐，毋辦食，你看還食啊，𠊎著命啊。但係你打恁細隻魚該種，係生佢係个天時貨，買分毋知啊，佢打會大隻个。呀，你看啊，這殼。呀，這个核啊，你看這核啊，這个核哦，這核，這核乜樣形啊，那些，這核硬硬，毋得食，但係啊，當食這白白啊，哇，酸質酸質樣啊，但係佢甜毋會酸，但係佢硬質質啊，你食安到齧哇？你齧，你安到齧哎。該甜甜質忒了啊，該核乜肥忒哎。該白白乜食落去啊，像啊，該白白食啊，跳落去啊。你食安到齧啦，你記得記得啦啊。你知啥物个食味道，你食安到齧，你茫茫啦啊。該頭你看呢，該頭呀，講千講萬个，噼里啪啦，噼里啪啦。你乜食齧乜係樣形。看到啊，看到啊，係看毋到咧，捽到去目珠个晒去，近近啊，看到無啊？你恁細隻，生个大會大隻去啊。真正个。這核食又乜也肥忒个，但係該白白啊。這有个甜甜啊，該核乜肥忒个啊。呸！山肚遮生个東西乜係樣个啊。熱天啊生个，你毋係人種个，生毋生个啊。熱天啊，山肚這生這樣子。山肚，係啊。這樣講啦，你食安到齧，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 對啊。齧啊。但係有兩種哦，莫搞錯。有種安到雞髀齧啊，佢頭下大，大一窟窟啊，一粒粒个子，細細隻个。該葉甲咧差毋多都一樣啦，叫佢可以講佢兩兄弟啊。自家有山肚生啊，佢乜一樣恁少。你好多，你種好多啊。先講啦，拜拜。